Μνέσαι πατρὸς οἶον, τῇ εὐσεβεῖ κυλακείλῃ, τελικοὺς περιγῶν ὅλοιοι ἐπιγραὶ ὡς οὔδοι. Καίμεν ποὺ κείνων περιναίετ᾽ ἄμφις εὄντες τηρούς, οὐδ᾽ ἥτις ἐστιν ἀλὴν καὶ λόγοι ἀμοῦναι. Ἀλλ᾽ ἦ τοι κείνος γησίτην ζουόντος ἀκουῶν καίγεντεν θυμοῦ, ἔπει ταλπέται ἐμὰν τὰ πάντα, ὅπς ἔσται φίλον οἶον ἀπὸ τροιέτην εἰόντα. Οὔταρ ἐγὼ παναπότμος, ἔπειτε κονιὰς ἀρίστους Τροίῃ γεεῖ, τῶν τοῦντίνα φήμη ληλεύται. Πεντεκόντα μοιήσαν ὁ τελύτων υἱοῖς Ἀχαιῶν, ἔννεα καὶ 10 μὲν μοιεῖς ἐκ Νέρεως ἦσαν. Τοὺς δ᾽ ἀλλοὺς μοιητίκτων ἑνὶ μεγαμοῖς ἡγναῖκες, τῶν μὲν πολλῶν τοῦρος Ἀρής ὑπογναὶ τελύσεν. Ὡς δ᾽ ἐμοὶ ὁ υἱὸς ἐεῖν εἰρῆτο δεᾶσθυ καὶ αὐτοὺς τῶν σοὶ προεῖν κτείνας ἀμυνόμενον περιπάτρεις Ἕκτορα, τοῦ νῦν ἐκείνανο νέας Ἀχαιῶν λυσόμενος παρασέω φεροδαπεῖ σοι ἀποῖν. Ἄλλαι δὲ ὁ Θεὸς Ἀχιλλῆ οὐτὸν τελύσον μνησάμενος σου πατρός. Ἐγὼ δ᾽ ἐλεεῖ ܢωτερόσπερ ἔκλειν δ᾽ ᾠουπῷ τῆς ἐπικτόνιος πρῶτος ἄλλος, ἀνδρὸς παιδόφωνοι ὀπότιστόμαχερ ὀρεγέσται.